강화도에 있는 도토리 바지락 쏜칼국수집 가봤니? 여긴 반죽에 도토리 가루를 넣어서 만든 도토리 칼국수면을 사용하고 있어. 와, 도토리 바지락 해물 칼국수. 비주얼 정말 맛이 예술이지 않니? 전복, 산낙지, 오징어, 가리비 등 다양한 해산물이 듬뿍 들어간 해물 칼국수야. 가자! 한잔 하자! 맛있겠지? 우와, 해물파전은 15,000원인데 정말 해물이 풍성하게 들어있네. 동네 파전 같은 해물파전 정말 맛난다.